ศรัทธาญาติโยม เอาแหม มาแหมล้อมเน่อ มาแหมล้อม เอ๊ะ วันนี้อุปสรรคนัก ศรัทธาญาติโยมเนาะ วันนี้อุปสรรคนัก ลองแหมกำ อาตมาภาพก็ได้ขอบคุณตางสถานีวิทยุเรียบร้อย อาตมาภาพก็จะเจิญศรัทธาญาติโยมไหว้พระนะนะ ว่าจะได้ตังนี้ฮะ มาเป๋นกำเป๋นกำ แต่ตี้หน้าจอนี่ดีเน่อ ตังปู๊นว่าจะได้บ่ฮู้เน่อ แต่อาตมาภาพฟังเสียงนี่ก็ดีอยู่ ศรัทธาก็เดี๋ยวอาตมาภาพ ต้านพระครูว่า 115 นาที เอา อาตมาภาพก็จะอู้ไปเรื่อยๆ เนาะ เอ้า ศรัทธาว่าจะได้ ตื่นแล้วกา ตื่นแล้วกาเนาะ เอา อาตมาภาพรู้สึกว่าเสียงดีละ เอา จะได้เจิญศรัทธาญาติโยมเนี่ย ไหว้พระสวดพุทธคุณธรรมคุณเสียก่อนเนาะ ตึกไหนตึกหั้นเน่อ ศรัทธาญาติโยมเนาะ 7 วันมาเตื้องเนาะ เอา กราบพระ เอา กราบ กราบ กราบพระ กราบหนึ่ง กราบสอง กราบสาม เรียบร้อยเนาะ ศรัทธาญาติโยมเนาะ เอา ตั้งใจ๋นะ บัดนี้เป๋นวันสำคัญเน่อ เดี๋ยวก้อยอู้สาระกั๋นเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ วะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร โพธิสัตตา ปัสสะทะติ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ปะแปะตังปืน ทานะปารมี เป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปะปาบไปจุแห่ง แก่งแก่งแรงแรง ปราบหมู่มารนา ผีสางปายเปรต ทุกตะเดแดงธรณี อัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาตีกว้างต่อกว้าง แตกตี้ฟอง นาหนองนานอก เป๋นเก๊าตอกดอกไม้มาปู๋จา พระเกินไตรสัตตัน พระพุทธัง เลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่ธรณีออกมาดีดม้อยผมอยู่ข้างตาดจังไร ข้างอาสาป๊นดินป๊นดำดาตีลงพระภายก็อาบตาบเต้าพญามารเอาอาปุนกัวกราบยกมือตูนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่า ลูกปืนจักมาเสมอเหมือนปนแสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธาอินทา ธัมมะอินทา สังฆาอินทา อัสสะ แม่ธรณี ผู้ยืดเดือดน้ำอยู่กำแผ่นดิน กันกาละเนิกเกิดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีก็ดี จุ่งมากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และเจ้าของสถานีวิทยุกู้สถานี และต้านผู้ฟังจุคนคน แต่ดีๆ จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม มัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ ปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง ต่อไปเจิญศรัทธาญาติโยมแผ่เมตตาหื้อตั๋วเก่าเน่อ แล้วเฮาจะแผ่เมตตาหื้อกับสรรพสัตว์ตังหลายต่อไป แล้วเฮาก็มาฟังธรรมะต่อไปเนาะ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายตี้เป๋นเปื้อนทุกข์เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกั๋นและกั๋นเลย นิกา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจ๋เลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายตี้ต้องทุกข์ ขอหื้อพ้นจากทุกข์ ท่านทั้งหลายตี้ได้สุขแล้ว ขอได้สุขยิ่งขึ้นไป ด้วยกั๋นทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาญาติโยมนี้ ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดบารมี 30 ทัศของครูบาเจ้าศรีวิชัย และแผ่เมตต๋าหื้อกับตั๋วเฮา และแผ่เมตต๋าหื้อกับสรรพสัตว์ตังหลายเรียบร้อยแล้ว ศรัทธาญาติโยม อาตมาภาพก็จะได้เข้าสาระเนื้อธรรม ซึ่งในวันนี้นั้นก็เป๋นวันสำคัญ ศรัทธาญาติโยม เป๋นวันสำคัญตางพระพุทธศาสนาของเฮา ซึ่งเป๋นวันวิสาขบูชา ซึ่งตรงในวันนี้เดือน 8 เป็งนี่นะ ศรัทธาญาติโยม ตรงกั๋นมีสามรายก๋าน เป๋นวันคล้ายวันประสูติและตรัสรู้ปรินิพพาน ตรงกับวันเนี้ย ในฐานะเฮาศรัทธาญาติโยม เป๋นจาวพุทธแล้ว เป๋นพุทธศาสนิกชนแล้ว เมื่อเจ๊านี้เฮาก็จะทำบุญตักบาตรกั๋นศรัทธาทุกวัด ศรัทธาญาติโยม อาตมาภาพก็คงจะได้ออกประมาณตี 5 สัก 50 นาที ต๋อนนั้นศรัทธาญาติโยมมาวัดพอดี จะอยู่กับศรัทธาเถิงประมาณก่อน 6 โมง ศรัทธาญาติโยม เวลาของอาตมาภาพ ความจริงอาตมาภาพว่า วันนี้คงจะบ่ออกแล้ว กึ๊ดเติงหาศรัทธาญาติโยม ต้านผู้ฟังตังหลายตี้โทรหาอาตมาภาพ ในวันนี้เป๋นวันสำคัญ ก็เจิญจวนศรัทธาญาติโยมทุกวัดทุกวาเน่อ ไปร่วมกิ๋นร่วมตานกั๋น ไปตักบาตรข้าวสารอาหารแห้ง วันนี้เปิ้นจะตักบาตรข้าวสารอาหารแห้งแล้ว เปิ้นจะเอารวมไปส่งหื้อกับตางต้านนายอำเภอ ผู้ใหญ่บ้าน เปิ้นก็จะได้เอาไปรวมกั๋นตี้อำเภอดอยหล่อของเฮา แล้วเปิ้นก็จะได้เอาไปหื้อกับผู้ตี้ยากไร้ ตี้ตุ๊กข์กว่าหมู่เฮาต้านตังหลาย วันนี้เฮาทำบุญนะ ศรัทธาญาติโยม เป๋นวันสำคัญ หมู่จาวดอยหล่อของเฮานั้นจะได้บุญสองต่อ มาทำบุญตี้วัดแล้ว แล้วตุ๊เจ้าเปิ้นก็จะได้รวบรวม แล้วก็จะได้มอบหื้อกับผู้ใหญ่บ้านกำนันนั้นไปตี้อำเภอดอยหล่อต่อไป ตี้วัดหนองเหียงนี่ก็ได้ประกาศเรียบร้อยแล้ว ศรัทธาญาติโยม วันนี้อาตมาภาพว่าเป๋นวันคล้ายวันประสูติตรัสรู้ปรินิพพาน ศรัทธาญาติโยมก็ฮู้กั๋นอยู่ ศรัทธาญาติโยม เปิ้นก็ตึงประกาศตางสถานีวิทยุ เปิ้นก็ตึงประกาศตางสถานีโทรทัศน์ แต่วันนี้เป๋นวันคล้ายวันประสูติ หรือว่าวันเกิดของพระพุทธเจ้า เป๋นวันตรัสรู้ฮู้ธรรม และเป๋นวันปรินิพพาน คือวันต๋ายนะ ศรัทธาญาติโยม ตรงกับวันนี้พอดี เพราะฉะนั้นอาตมาภาพในฐานะพระคุณเจ้าตี้จัดรายก๋านธรรมะเมื่อเจ๊า ก็เจิญจวนศรัทธาญาติโยมเน่อ ไปร่วมทำบุญตักบาตรกั๋นกู้วัดกู้วา ตะคืนก็มาจัดเดิ็ก ศรัทธาญาติโยม ไปงานประเพณีสรงน้ำพระธาตุ วัดบ้านถ้ำห้วยน้ำขาว บ้านเกิดอาตมาภาพ ก็เอาก๊องกองไปแห่แหนแต๋นแต๊หื้อเปิ้น เป๋นประเพณี ศรัทธาญาติโยม บ่ว่าอยู่บ้านใดก็หื้อเอาไฟบ้านนั้นเนาะ มาตี้หั้นเฮาก็ต้องไปปิ๊กไปตี้เก่า ก็เฮาต้องไปจ้วยเติมแท่งบ้านเกิดเมืองนอนเฮาเนาะ ไปต๋ามฐานะตี้เฮาทำได้ ทำหน้าตี้หื้อดีตี้สุด ญาติโยม วันนี้อาตมาภาพจะ คือว่าก๋านทุกวันนี้ก๋านตี้เฮาอยู่ตึงวันเนี่ย ศรัทธาญาติโยม โอ้ อยู่ยากเน่อ ศรัทธาญาติโยม อยู่ยากอย่างใด ศรัทธาญาติโยม อี่ป้ออี่แม่ อาตมาภาพว่าทุกวัน โอ้ ศรัทธาญาติโยม ศาสนาเฮาก็จะมีคนไปฮำ ไปฮิ ไปฮำ ไปจัก ไปนี้ ไปดึงเปิ้น เพราะฉะนั้นอาตมาภาพเลยเสนอเรื่องกุญแจสามดอก ตางออกของชีวิตของเฮา คนเฮาเนี่ย ชีวิตของเฮาเนี่ย ต้านตังหลายเกิดมาอยู่โดยบนโลกนี้แล้วนั่นน่ะ ก็อาจจะบ่เหมือนกั๋น ไปต๋ามบุญและต๋ามกรรม ต๋ามเวรตี้เฮาได้สร้างไว้ ญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม คนเฮานั้น ตี้เฮาได้ยืนหยัด ตี้เฮาได้ฮู้ได้หัน ตี้เฮาได้ผ่อ ตี้เฮาได้ไปหั้นไปนี่ ก็เพราะบุญเก่าของอี่ป้ออี่แม่ บุญเก่าของบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมเฮา ตี้เฮาได้ฮู้ได้หัน ตี้เฮาได้ตั๊กตั๊กตายผ่าน ตี้เฮาได้ไปร่วมก๋านร่วมงาน ก็เพราะบุญเก่า ศรัทธาญาติโยม บุญตี้เฮาได้จัดสรรไว้ ตี้เฮาทำไว้ วันเวลาล่วงเลยไป ศรัทธาญาติโยม เฮาก็ต้องใจ๊ชีวิตตี้วันเวลาตี้มันเหลืออยู่ตี้นี่ วันตี้มันเวลาตี้มันเหลือ ตี้มันอี้ ศรัทธาญาติโยม ตี้มันเหลือนี่ เฮาก็พยายามใจ๊หื้อมัน ใจ๊หื้อเป๋นประโยชน์ กับบ้านกับเมือง กับตั๋วเก่า กับคนตังหลาย กับคนตี้อยู่รอบข้างเฮา เฮาก็พยายามหื้อมันใจ๊หื้อมันเป๋นประโยชน์ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เปิ้นจะแบ่งปั๋นชีวิตของเฮาเหรอ ต้านตังหลายจั่งได้ยินว่า 10 ปี๋อาบน้ำมะนาย 20 ปี๋แอ่วสาวป่าก้าย 30 ปี๋บ่าหน่ายสงสารเนี่ย 40 ปี๋เยียะก๋านเหมือนพระป่า 50 ปี๋สาวน้อยด่าบาดเจ็บใจ๋ 60 ปี๋บ่หกเต๋มตั๋ว 70 ปี๋ไอเหมือนพันโขก 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋ไข้กระต่ายบ่ไข้กระต่าย เปิ้นแบ่งจีวิตเฮาเหรอ บ่าเดี่ยวนี้บรรดาศรัทธาญาติโยม เฮา 60 ปี๋ขึ้นไปแล้ว เฮาจะอยู่แหมกี่ปี๋ เฮาจะอยู่แหมกี่เดือน เฮาจะไปหลงมัวเมาในสิ่งตี้มันบ่สมควรตี้เฮาจะหลงนะ ศรัทธาญาติโยม แต่อาตมาภาพภาคภูมิใจ๋ บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาคลื่นสีขาว บ่ว่าอยู่ใก้และอยู่ไก๋ วันตกวันออกตี้ฟังอาตมาภาพ อาตมาภาพภาคภูมิใจ๋ละ บ่หลงไปอยู่ในหมู่นั้น แต่คนตี้เปิ้นบ่ได้ฟัง คนตี้เปิ้นบ่ได้ฮู้เนี่ย ศรัทธาญาติโยม ไปหลงกั๋น เสียเวลาเน่อ ศรัทธาญาติโยม อาตมาภาพก็ 60 ปี๋แล้ว ศรัทธาญาติโยม เหลือจะสักกี่ปี๋ จะสักกี่เดือน หมู่เฮาก็ใจ๊ตี้เวลาตี้เหลือ หื้อเป๋นประโยชน์กับคนตังหลายต่อไป และเป๋นประโยชน์กับพระพุทธศาสนาเฮาต่อไป อาตมาภาพไปหั้นไปนี่ บางครั้งก็บ่สบายนะ ศรัทธาญาติโยม เป๋นหวัดนี่เนาะ แต่อาตมาภาพพยายามจะไปหื้อได้ เพื่อไปหื้อศรัทธาญาติโยมมีก๋ำลังอกก๋ำลังใจ๋ วันนั้นก็ไปวัดห้วยห้า ศรัทธาญาติโยม ไปเตศน์ธรรม ไปเตศน์ธรรมหลัง วันนี้แหม วันนี้ก็จะไปวัดใหม่หนองหอย ไปลงอุโบสถแล้วพบเก็บกระดูกเนี่ย ก็ค่ำพอดี ศรัทธาญาติโยม ค่ำพอดีเนี่ย วันพูกนี่สองตี้ ศรัทธา ไปแจ้ห่ม แล้วก็ไปแม่วาง ก็ไปเปื้อสนองศรัทธาญาติโยมตี้เปิ้นได้มาขอ ตี้เปิ้นได้มาบอก อาตมาภาพพยายามจะไปทุกทิศทุกแห่ง ตี้ไปได้นะ ศรัทธาญาติโยม อาตมาพยายามเนี่ย เฮาต้องใจ๊กุญแจสามดอก ตางออกของชีวิตของเฮา กุญแจสามดอกตางออกของชีวิตของเฮา ศรัทธาญาติโยม เปิ้นว่าดอกตี้นึ่งยอมรับ ดอกตี้สองแก้ไข ดอกตี้สามปล่อยวาง ดอกตี้นึ่งนะ ยอมรับ เฮาต้องยอมรับสภาพ อย่างอาตมาภาพยอมรับแต๊ๆ โอ้ ขอโต้ษนะ ศรัทธาญาติโยม แต่ก่อนนี่นะ ศรัทธาญาติโยม อาตมาภาพจะไปไหนบ่อิดบ่หิวนะ โอ้ ไปได้ทุกหนทุกแห่ง ขึ้นตี้ดอยขึ้น ได้หมด ศรัทธาญาติโยม ตั้งแต่ 60 ขึ้นมาปั๊บ ฮู้เลยเน่อ ฮู้เลย ศรัทธาญาติโยม นะ อาตมาภาพพยายามจะจัดสรรชีวิตอาตมาภาพหื้อเป๋นประโยชน์กับศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้ๆ น้องๆ ของอาตมาภาพทุกท่านทุกคน ดอกตี้นึ่งก็คือ กุญแจดอกตี้นึ่ง ก็คือยอมรับ ยอมฮับสภาพของเฮา ศรัทธาญาติโยม อย่างตึงวันตึงวันเนี่ย ศรัทธาญาติโยม โอ้ อยู่ยากนะ อยู่ยาก ศรัทธาญาติโยม เพราะว่า โอ้ มีแต่ขวาก มีแต่หนาม ศรัทธาญาติโยม แต่อาตมาภาพภาคภูมิใจ๋ ศรัทธาญาติโยมคลื่นสีขาว ป้ออุ๊ยแม่อุ๊ยนี่ บ่ท้อ บ่ถอยเรื่องวัดเรื่องวา เรื่องก๋านทำบุญสุนตาน แม้นจะมีคนจะมาจักมาจูงมาหื้อมันต่ำ แต่หมู่เฮาต้านตังหลาย ก็ ก็ยังยืนหยัดอยู่ได้ เพราะฉะนั้นศรัทธาอาตมาภาพว่า หัดใจ๊ชีวิตตี้เหลือนี้หื้อเป๋นประโยชน์ ยอมรับ เพราะฉะนั้นศรัทธาญาติโยม คนเฮานี่นะ เกิดมาแล้วต้องใจ๊หนี้ หนี้หยัง หนี้กตัญญูกับผู้มีพระคุณตังหลาย อย่างอาตมาภาพก็จะใจ๊หนี้หื้อกับวัดกับวา เนี่ย สร้างวัดสร้างวาต่อไป เนี่ย นี่เป๋นหนี้ดีนะ ศรัทธาญาติโยม ตี้เฮาหนีบ่ป๊นคือหยัง หนีกรรมหนีเวร ใผทำกรรมอะหยังไว้ กรรมนั้นก็จะต้องตามสนองแน่นอน ศรัทธาญาติโยม อย่างอาตมาภาพจั้งพิจารณาหลังสวดมนต์น่ะ ยังกัมมังกะริสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ภะวิสสามิ เราทำกรรมใดไว้จะเป็นบุญหรือว่าเป็นบาปน่ะ เราจะเป็นทายาท คือจะต้องรับผลของกรรมนั้นไป อาตมาภาพจะพิจารณาตึงวันตึงวันน่ะ เจื้อ ถ้าจะมีความสุขน่ะ กุญแจสามดอกนั้นน่ะ ตางออกของจีวิตของคนเฮา นึ่ง เฮาก็ต้องยอมรับดอกตี้นึ่ง น่ะ ดอกตี้นึ่งเนี่ย ศรัทธาญาติโยมเนาะ ดอกตี้สอง เมื่อจีวิตเฮาบ่ดี เฮาก็ต้องยอมแก้ไข ศรัทธาญาติโยม สิ่งอันใดบ่ดีเนี่ย เฮาจะต้องแก้ไข แก้ไขจีวิตของเฮา เฮาเกยเป๋นคนอย่างอี้ อย่างอาตมาภาพอยู่ทุกวันทุกวันเนี่ย จากเมื่อก่อนนี้ ศรัทธาญาติโยมจะขึ้นหั้นได้ลงนี่ได้หรอ บ่าเดี่ยวนี้บ่ใค่ไหว ก็เลยแก้ไขจีวิต ว่าเฮาบ่ต้องเยียะอย่างอั้นแล้ว เฮาบ่ต้องทำอย่างอั้นแล้วเอียะ นี่นะ ศรัทธาญาติโยม ดอกตี้สามนั่นก็คือปล่อยวาง สิ่งอันใดตี้เฮาทำบ่ได้ เฮาก็ปล่อยวางไป สิ่งอันใดตี้เฮาได้ยินแล้วมันเป๋นมงคล เฮาก็ปล่อยวางไป เหมือนกับบรรดาศรัทธา ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออกของอาตมาภาพนั้น เหมือนกับเฮาหาบน้ำน่ะ ศรัทธาญาติโยม เฮาหาบมาแล้ว ถ้าเฮาบ่หนัก เฮาบ่บ่งบ่วาง มันก็จะค้ำ มันก็จะหนัก ฮะกะ เหมือนเฮาหามอะหยังอะ เฮาก็ต้องปล่อยวางเป๋นตี้ เป๋นตี้ ศรัทธาญาติโยม เรื่องราวอะหยังก็ต๋าม ศรัทธาญาติโยม บางครั้งเฮาก็ต้องปล่อยวาง ถ้าเฮามาเก็บใส่จิตใส่ใจ๋เนี่ยนะ โอ้ จะทำหื้อเฮานอนบ่หลับนะ ศรัทธาญาติโยม โรคภัยไข้เจ็บมันก็จะเพิ่มพูนขึ้นแหม เนี่ย ศรัทธาญาติโยมว่า กุญแจสามดอกตางออกของชีวิตของคน ก๋านปล่อยวางเนี่ยเป๋นสิ่งตี้ดีนะ ศรัทธาป้ออุ๊ยแม่อุ๊ย อย่างอาตมาภาพจั้งบอกหื้อศรัทธาญาติโยมตี้โทรมาหาอาตมาภาพ บางสิ่งบางอย่าง อี่ป้ออี่แม่ก็ต้องปล่อยวางเป๋นเรื่องธรรมดา ชีวิตเฮาจะมีความสุขนั้น เฮาต้องยอมฮับแก้ไขและปล่อยวาง แล้วเฮาก็จะมีความสุข อันเนี้ยศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตี้ฟังอาตมาภาพ เมื่อเฮาฟังธรรมะแล้ว ศรัทธาญาติโยม เฮาเกิดมาแล้ว หื้อเฮาหันสามหันเน่อ หันอะหยังศรัทธาญาติโยม หันธรรม หันตาง และก็หื้อสะสมซึ่งบุญ หื้อหัน ก๋านตี้เฮาทำบุญทำกุศลสร้างไว้อะ เฮาก็ต้องหมั่นสร้าง สร้างสะสมบุญไปเรื่อยๆ เฮาอาจจะบ่เหมือนคนอื่น เฮาก็ทำกำน้อยกำน้อย ศรัทธาญาติโยม หันธรรมอะ ศรัทธาญาติโยม เฮาถึงจะมีความสุข หันธรรมแล้วเฮาต้องมีความสุข ศรัทธาญาติโยม ก็ต้องหมั่นศึกษาพระธรรมเทศนา ตี้ครูบาอาจ๋ารย์ตี้เปิ้นได้นี้ เฮาจะว่าฟังเอาม่วนนะ ถ้าฟังเอาม่วนได้แค่นั้น ศรัทธาญาติโยม เฮาต้องหันธรรม หันชีวิต ในก๋านอยู่ก๋านกิ๋นของเฮา ยิ่งสมัยบ่าเดี่ยวศรัทธาญาติโยมก็คงจะหันจะฮู้ สิ่งตี้เกิดขึ้น จะไปท้อจะถอย สร้างบุญสร้างกุศลปกติ หันตาง ตางใดตี้เฮาเกิดมาแล้ว เฮาจะเดินไปตางใด ศรัทธาญาติโยม ตางดีและตางบ่ดีอะ ตางดีเฮาก็ต้องหมั่นเดินไปหา ก็หันศรัทธาญาติโยมอย่างอี่ป้ออี่แม่ หันเปิ้นครูบาอาจ๋ารย์ไปทำบุญตางใด หันอันเป๋นตางดี ครูบาอาจ๋ารย์เปิ้นก็ปาไป ศรัทธาก็เตยแต่เปิ้น ตางบ่ดีตี้เฮาก็จะบ่ไปเนาะ ตางบ่ดีอาตมาภาพคงจะบ่บอกหื้อศรัทธาละ ศรัทธาตึงฮู้ละ แล้วเฮาเกิดมาเฮาต้องหมั่นสะสมซึ่งบุญกุศล ตี้เฮาจะต้องสะสม เหมือนกับเฮาหอมเงินหอมทองไว้ฝากธนาคารเนี่ย ศรัทธาญาติโยม เนี่ยอาตมาภาพถึงฝากฝังหื้อศรัทธาญาติโยม วันนี้อาตมาภาพก็จะอยู่กับศรัทธาญาติโยมเถิง 6 โมงวะ ศรัทธาญาติโยม โดยมีป้อสมศักดิ์ แม่เพ็ญขาวเตี้ยเน่อ ตานธรรมหื้อกับป้อน้อยปัน แม่เงิน จินาอิ และนายอเดชชัย กวิน ตานหื้อกับป้อเปิ้นสอนชัย ป้อสอนชัย ชัยกวิน ธรรมมหามูลนิพพานสูตรเน่อ ศรัทธาญาติโยม เปิ้นนิมนต์เตสน์นะ มหามูลนิพพานสูตร วันนี้ธรรมเรื่องนี้มาเตื้อเซาะหาปะปะเตื้อ ศรัทธาญาติโยม มันมีก๋านมีงานมันละอ่อนขับเหี้ยวครัวเซาะหาปะปะเลย เลยจะธรรมตี้ว่ามหามูลนิพพานสูตรเป๋นธรรมเมืองนะ มาเตสน์หื้อศรัทธาฟังเนาะ อันนี้สักกำอาตมาภาพก็จะได้เปิดสายอู้จ๋าศรัทธาญาติโยมเนาะ อาตมาภาพก็เลยเอานิทานเรื่องนึ่งมาอู้มาจ๋าเล่าหื้อศรัทธาฟังแถมท้ายหื้อ นิทานนี้นะศรัทธาจื้อว่าละอ่อนหนุ่มกับชายชรา เนี่ย ถ้าบ้านเฮากำเมืองว่าละอ่อนหนุ่มกับคนเฒ่า เนี่ย ละอ่อนหนุ่มกับป้อจายคนเฒ่า เนี่ย เด็กละอ่อนหนุ่มคนนึ่งมีความฝักฝันอยากจะมีเป๋นคนร่ำรวย ศรัทธาญาติโยม โอ้ ไอ้น้อยนี่ก็ดีเนาะ เป๋นละอ่อนตี้อยากใฝ่ฝันว่าอยากเป๋นคนร่ำคนรวย วันนึ่งละอ่อนหนุ่มคนนี้เตียวไปตี้วัด บ่ใจ้วัดหนองเหียงเน่อ ศรัทธาญาติโยม ละอ่อนหนุ่มคนนี้เดินเตียวไปตี้วัด เปื้อไปไหว้ขอพระพร ขอพร ขอว่า ขอหื้อรวย ขอหื้อรวย ละอ่อนหนุ่มนี้ว่า ไปไหว้ต๋ามพระเจ้า ไปวัด ไหว้ต๋ามในวิหารในศาลาเด้อ ละอ่อนหนุ่มนี้ว่าขอพร ขอหื้อรวย หื้อรวย ภายในนั้น สักกำนั้นก็มีคนเฒ่าคนนึ่ง ต้านตังหลาย เตียวเข้ามา เจ้าเด็กหนุ่มจึงเข้าไปถามว่า ป้ออุ๊ย ป้ออุ๊ย คนเฒ่าก็ถามว่า มีอะหยัง ครับ ทำอย่างใดจะหื้อเฮาเถิงรวยสักที เนี่ย ละอ่อนหนุ่มเข้าไปถามคนเฒ่า ป้อจายคนเฒ่า ป้อจายคนเฒ่าก็บอกว่า โอ้ มันง่าย มันง่ายน้อยเดียวอะ หลานซายเฮ้ย มันง่ายน้อยเดียว ไอ้หลานเฮ้ย นะ บอกว่าป้อจายคนนั้น เจ้าก็ต้องขยันทำงานกา และก็ต้องมีความอดทน อย่าไปลด อย่าไปละกา เนี่ย ชายชราตอบอู้บอกสอนเด็กละอ่อนหนุ่มคนนั้น แต่ละอ่อนหนุ่มนั้นก็ตอบว่า โอ้ ป้ออุ๊ย ผมบ่อยากเหนื่อย บ่อยากลำบาก ขนา นาดนั้นนะ ครับ มีตางไหนตี้จะหื้อผมรวยพ่อง ได้แบบว่าบ่ต้องลำบากครับ ป้ออุ๊ย ละอ่อนนี่มันก็ย้อนป้ออุ๊ยมา ป้ออุ๊ยบอกว่า เออ ถ้าคิงใค่อยากรวยนะ หื้อคิงขยันเยียะก๋าน เนี่ยกะ ถ้าเป๋นอู้กำเมืองหั้นเนาะ หื้อมีความอดทน เนี่ย ไอ้หนุ่มน้อยนะก็บอกว่า โอ้ ผมบ่อยากลำบากอย่างอั้น ผมบ่อยากตรักตรำแบบนั้น บอกหื้อป้ออุ๊ยนะ ย้อนเจอ ป้ออุ๊ยนะก็เลยว่า โอ้ อย่างอั้นป้อหนุ่มต้องใจ๊เล่ห์เหลี่ยมกะ ฮะ ไปสอนละอ่อนว่าหั้น ต้องใจ๊เล่ห์เหลี่ยมกะ จายชราป้ออุ๊ยคนเฒ่าตอบ แต่ผมก็บ่อยากหลอกลวงคนอื่นแล้วรวยครับผม คือผมอยากเป๋นคนรวยตี้จื้อว่าบ่เลวครับ ละอ่อนหนุ่มนั้นตอบไปต้านตังหลาย โอ้ ป้ออุ๊ยนั่นกะ เออ ถ้าเจ้นนั้นก็ขอหื้อเจ้าน่ะจงโง่ต่อไปล่ะ หวังว่าสักวันเจ้าอาจจะรวยขึ้นมาพ่อง ป้ออุ๊ยนั่นก็เลยสุดปัญญาจะสอนต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมต้านผู้ฟัง นิทานเรื่องนี้ก็สอนหื้อฮู้ว่า บ่มีสิ่งใดได้มาอย่างง่ายดาย โดยบ่ต้องใจ๊ความสามารถเลย ศรัทธาญาติโยม นิทานตี้อาตมาภาพเล่าหื้อศรัทธาญาติโยมว่า คนเฮาเนี่ย ว่าสิ่งใดเนี่ย บ่ได้มาแบบง่ายดาย ศรัทธา โดยบ่ต้องใจ๊ความสามารถของตั๋วเก่า เนี่ย ศรัทธาญาติโยม คนตี้จะเป๋นคนรวยเนี่ย ต้องมีความสามารถ จะต้องมีความอดทน ตรากตรำ ถ้าจะมา อยู่ๆ จะมารวยๆ เนี่ย ยังก็บ่ได้ อย่างศรัทธาอยากได้บุญได้กุศลเนี่ย ก็ต้องหมั่นสะสมซึ่งบุญกุศล ตี้อาตมาภาพว่า หันธรรมหันตัง และสะสมบุญน่ะ ชีวิตเฮาถึงจะมีความสุข ศรัทธาญาติโยมเนาะ เออ ศรัทธาญาติโยม อยู่กับศรัทธาเนี่ยจะได้ชั่วโมงแล้วนะ เสียเวลากับตะกี้ศรัทธาญาติโยมก็ได้เป๋นอันนั้นได้ก็เป๋นอันนี้ อิเล็กทรอนิกส์เนาะ ศรัทธาญาติโยมเนาะ โอ้ ขอบคุณศรัทธาญาติโยมตี้เข้ามาตังเฟซตังไลน์ อนุโมทนากับโยมสรินทิพย์ บุญเลิศเน้อ และท่านตะวันวัดชิมพีวัน และก็ขอบคุณปี้น้องน้ำเพอะพะ แม่กัญญา และขอบคุณ 104 ธรรมะคลายเครียด เสียงดีละท่าน เอา ขอบคุณเน้อ เจ้า และโยมสิรินทิพย์ และโยมสุแก้ว ปละกัญญา ปุ้นดงหานาถ ศรัทธาญาติโยม และก็อนุโมทนากับโยมแม่สวนพิษ เนี่ย และโยมสายฝน แม่หลวงสายฝน โยมสาวรักษ์ พิวงศ์ ชัยปราการ และโยมอะหยังอ่านบ่ได้ เป๋นภาษาอังกฤษ โยมจันทา กองมูล โยมนิคม โอ้ ป้อหลวงนิคม ป้อหลวงนิคมคุณนะ อยู่บ้านห้วยโต้งเหมือนกั๋นเนี่ยเนาะ ป้อหลวง โอ้ ป้อหลวงเฮาเนี่ยเปื้อนเดียวกั๋นเน่อ สักวันจะเข้าไปเอี้ยเน่อ ป้อหลวงนิคมเน่อ ลูกเจ้าด้า เอา จะอยู่เถิง 6 โมงก่อนเน่อ ป้อหลวง วันนี้วันวิสา ไปวัดก่อ อนุโมทนาเน่อ ป้อหลวงนิคมเน่อ นี่ ก่อนนี่เปิ้นอยู่ห้วยน้ำขาว ศรัทธาญาติโยมเนาะ โอ้ ศรัทธาญาติโยม อ้าว ใผจะโทรอู้จ๋ากับอาตมาภาพก็โทรยามเจ๊าแล้วยามควายๆ ท้ายรายก๋านธรรมมรดกธรรมเมืองเฮาก็เปลี่ยนคนอื่นโทรเนาะ เวลามันน้อย ศรัทธาญาติโยมเนาะ อาตมาภาพบ่ได้เหลือ ก็ได้เตสน์ธรรมอะ เอา ศรัทธาญาติโยม ใผจะโทรก็โทรตี้ 082 885 7225 เน่อ ว่าเสียงเป๋นจาใด ศรัทธาญาติโยม วันนี้เจ้าภาพธรรมก็ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ยเน่อ ตานไปหื้อกับป้อน้อยปาน แม่เงิน จินาอิ และนายอเนก ชัยกวิน ตานหื้อกับป้อสมชาย ชัยกวินเน่อ แม่เพ็ญหื้อฟังอยู่เนาะ โทรมาได้เน่อ เอา 082 885 7225 เอา เอาปากกาไปไหน ซ่าหาปากกากั๋นเน่อ วันนี้ก็ขาดตกบกพร่องไปหลายอย่าง ศรัทธาญาติโยม โอ้ มันหลายอย่าง ศรัทธาญาติโยม ซ่าหาปากกา ปากกาไปตางใดฮะ ก็จะมีคนเอายื่นหื้อเหรอ โอ้ ธรรมะมีจัดนักนะ ศรัทธาอาตมาภาพ โอ้ วันนี้เวลามันน้อยเนาะ เอา ศรัทธาญาติโยม ใผจะโทรก็โทรมาเน่อ ใผจะโทรก็โทรมาหาอาตมาภาพ อู้จ๋ากั๋นว่าฟังเป๋นจาใด 082 885 7225 ดักปิ้ง ศรัทธาญาติโยม วันนี้ ถ้าบ่ฟังหื้อก้าเนาะ จะไปทำงาน เอา โทรเข้ามาเลย เอา โทรเข้ามาเน่อ ศรัทธาญาติโยม เอา โทรเข้ามา โทรเข้ามาได้ เอา ไว้โต๊ะไปก่อน เอา โอ้ ยะไปหมดหั้น ใผจะโทรก็โทรเข้ามา ตะกี้เสียงหายไป เพราะว่าอาตมาภาพงมเก็บหนังสือ ศรัทธาญาติโยม หนังสือมันนัก ศรัทธาญาติโยมเนาะ เอ้า โทรมาเน่อ ดักปิ้งอะ ถ้าอย่างนั้นอาตมาภาพจะเตสน์ธรรมเลยนะ ถ้าใผจะอู้จ๋าก็โทรมาเน่อ ใผ บัดนี้ตี 4 เตี้ย อาตมาภาพเดี๋ยวนี้ตี 4 50 นาทีแล้วนะ ศรัทธาญาติโยมเนาะ ตี 4 50 นาทีแล้ว ก็ใผจะโทรก็โทรได้ 082 885 7225 วันนี้ฮู้สึกว่ามันหน่วงเหลือกู้เตื้อนะ ศรัทธาญาติโยม มันหน่วงเหลือกู้เตื้อ เนี่ย ศรัทธาญาติโยม เอา อาตมาภาพก็จะอู้ธรรมะไปก่อนนะ ศรัทธาญาติโยมเนาะ เผื่อมีคนโทรมา แล้วก็จะเตสน์ธรรม เตสน์ธรรมหื้อศรัทธาญาติโยม ตกบันได ตกปึ๊ดโต๊ะไปเลย ศรัทธาญาติโยม เดี๋ยวก่อนเน่อ นี่ศรัทธาญาติโยม ฮู้ว่าเสียงมันหน่วงไปเนาะ กี้อาตมาภาพว่าใผจะโทรนี่นะ ก็โทรได้ เพราะว่าขณะนี้เวลาใก้ตี 5 แล้ว ศรัทธาญาติโยม ถ้าโทรมาอาตมาภาพก็จะได้อู้ได้จ๋ากับศรัทธาญาติโยมตี้ฟังอยู่ตางบ้านว่าเสียงเป๋นจาใด อาตมาภาพก็จะได้เอาธรรมะมาเพิ่มเติมหื้อศรัทธา ตะกี้เล่านิทานไปเนาะ ของ อาตมามีหลายรสชาตินะ ศรัทธาญาติโยมเลือกฟังเอาเต๊อะ เลือกฟังเอาเต๊อะ วันนี้ตี้จะอู้เรื่องว่าก๋านทำบุญ ศรัทธาญาติโยม ก๋านทำบุญตี้บ่เสี้ยงเงินเสี้ยงทอง นี่ ก๋านทำบุญตี้บ่เสี้ยงเงินเสี้ยงทองนั้น มีอยู่ห้าอย่างด้วยกั๋น มีอยู่ห้าอย่างด้วยกั๋น ศรัทธาญาติโยม นึ่ง ใบหน้าเป๋นตาน สอง จิตใจ๋เป๋นตาน สาม วาจ๋าเป๋นตาน สี่ ต๋าเป๋นตาน ห้า ก๋ายเป๋นตาน ศรัทธาญาติโยม ห้าอย่าง นี่ เนี่ย ตี้ช่วงเจ๊านี่นะ ใบหน้าเป๋นตาน ศรัทธาญาติโยม คนเฮานั้นมีใบหน้าอันงดอันงาม หันแขกบ้านแขกเมืองมา ก็ใบหน้าเป๋นตาน เฮาก็ยิ้มแย้มแจ่มใส ยิ้มแย้มแจ่มใส ศรัทธาญาติโยม พยายามทำความฮู้จักต้อนรับ เนี่ย ถ้าใบหน้าเฮาเนี่ย จิตใจ๋เป๋นตาน คือเฮามีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ หื้อกับคนตังหลายตี้ฮับตุ๊กข์เวทนา อย่างศรัทธาญาติโยมจะหันว่าผู้หลักผู้ใหญ่เปิ้นจะมีหลักธรรมประจ๋ำใจ๋ เปิ้นคือพรหมวิหารตังสี่ เมตตา กรุณา มุทิตา อุเบกขา นี่เป๋นต้น ศรัทธาญาติโยม วาจ๋าเป๋นตาน ศรัทธาญาติโยม กำอู้กำจ๋าเนี่ย ศรัทธาญาติโยม มันจะเป๋นกรรมกั๋นนะ ลูกบางคนเนี่ย ศรัทธาญาติโยมว่า โอ้ย ผมก็ทำบุญแต๊ ทำบุญว่า ทำบุญ บุญแต๊ ทำบุญว่า แต่เฮาใจ๊วาจ๋าอาจจะบ่อู้บ่ถูกกับป้อกับแม่ ใจ๊วาจ๋าตี้มันบ่ถูกบ่ต้องกับป้อกับแม่ก็ได้ ศรัทธาญาติโยม เนี่ย เพราะฉะนั้น หมู่เฮาต้านตังหลาย บางครั้งก็จะใจ๊วาจ๋าบ่ถูกกับป้อกับแม่ อู้กับป้อกับแม่เป๋นคิงฮาบ่าไอ้อะ หรือว่าเฮาเป๋นพุทธศาสนิกชน ใจ๊วาจ๋าตี้บ่ถูกบ่ควรในวัดในวากับพระสงฆ์องค์ข้าเจ้าก็ดี วาจ๋านี่สำคัญนะ ศรัทธาญาติโยม ทำหื้อคนเนี่ย กำอู้ของคน ทำหื้อคนเนี่ย เจริญได้ ทำหื้อคนดับได้ แต่หนีกรรมบ่ป๊นสักคนนะ ศรัทธาญาติโยม หนีกรรมบ่ป๊นสักคนหรอก เนี่ย แล้วตานเนี่ยเป๋นตาน ศรัทธาญาติโยม ก๋านตี้เฮาจะผ่อคนนั้น เฮาจะผ่อคนนี้เนี่ย เฮาจะผ่อคนนั้นผ่อนี้ ต้องใจ๊ผ่อหื้อเต็มเต็มต๋า ผ่อด้วยความเมตต๋าเนี่ย ผ่อด้วยความเมตต๋า ศรัทธาญาติโยม ผ่อด้วยความเมตต๋า และก๋ายเป๋นตานก็คือเฮาครบ 32 ประก๋านเนี่ย เฮาก็เอาร่างก๋ายเฮาเนี่ยไปจ้วยเติม จ้วยแท่ง เมื่อเปิ้นมีก๋านมีงานต๋ามวัดต๋ามวา ศรัทธาญาติโยมเนาะ เอ้า เนี่ย 48 นาทีแล้วเน่อ ศรัทธาญาติโยมเนาะ อ้าว แม่เพนเน่อก็ได้ฟังธรรมเน่อ ป้อสมศักดิ์ แม่เพนขาวเตี้ยนะ ตานไปหื้อกับป้อน้อยปันแม่เงินนะ โทรมาตะกี้บ่ได้ฮับ ศรัทธาเมาแป๋งวิทยุ และนายอเนก ชัยกวิน ตานไปหื้อกับป้อสอนสายนะ ศรัทธาญาติโยมเนาะ อ๋อ เพราะฉะนั้นใผจะโทรมาบ่โทรก็อย่าเตศน์ธรรมเลยเน่อ ศรัทธาญาติโยมเน่อ บ่โทรก็อย่าเตศน์ธรรมเลยนะ จะตี 5 แล้วนะ 0828857225 ลองโทรมาเน่อ ศรัทธาญาติโยม อันนี้ก็มีแม่ศรีธรกัน อธิยะเข้ามาละ ศรัทธาญาติโยมเนาะ เข้ามา ใผจะโทรก็โทรเข้ามาเน่อ เอา ได้ลองโทรโทรศัพท์ก่อน ได้เปิดโทรศัพท์ดีๆ ก่อน ลองเปิดโทรศัพท์ก่อนเน่อ ศรัทธาญาติโยมเนาะ ก็ฮู้สึกว่าโทรศัพท์มันดักปิ้งนี่ ลองโทรก่อนเน่อ ลองโทรก่อน เดี๋ยวเน่อ เอา เดี๋ยวก่อน เดี๋ยวจะลองโทรนะ เอ้า ลองโทรศูนย์มา 082 885 7225 ลองโทรก่อน ลองโทรก่อนเน่อ เป๋นจาใดบ่ฮู้นะ อ๋อ ดีอยู่ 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 ดี อ๋อ มีคนโทรแล้ว อ่ะ 51 อ้าว เจริญปอน นมัสการเจ้า แม่ โอ้ หยัง วันนี้ใจ๋ดีใจ๋บานจากหลังกาดแม่สาว อำเภอแม่อายนะเจ้า อ๋อ แม่จันโสมกา เจ้า อ๋อ โอ้ วันนี้เป๋นวันสำคัญมากๆ แม่นะ เลย แม่ไปวัดเลยเนาะ ไปวัดเจ้า โอ้ ใส่บาตรหน้าบ้านแล้วก็จะไปวัดเจ้า โอ้ ยินดีแม่เน่อ โอ้ คนเฮาเดี๋ยวนี้นะ ต้องรีบกอบรีบโกย รีบถ่อ รีบพาย ตลาดจะวาย สายบัวจะเน่าเนาะ แต๊กะ ยินดีเน่อแม่เน่อ เจ้า นมัสการเจ้า นมัสการเจ้า บุญรักษา สายต่อไป เจริญปอน เจ้า ท่านพระครู แม่เพน แม่เพน ชัดเจน แต่มาเป๋น เป๋นต๋อน เป๋นต๋อนตี้มันขาดนะ เออ บ่ได้ดีแล้วเนาะ อัน จ้ะ มันดีแล้วมันก็ขาด มันก็ต้องเป๋นต๋อนกั๋นนะ อ๋อ บ่ได้ตี้วัดได้ดีเน่อ ตี้วัดดีจ้ะ อ๋อ จ้ะ ยินดีเน่อ จ้ะ แม่บัวจง ชมพูศรีเน่อ เออ รถว่า บ้านศรีละคร รถว่าไปเลย รถว่าไปเลย แม่บัวจง ชมพูศรี บ้านศรีละคร ฮับกั๋นเตศน์กั๋นธรรมไปหา ไปเถิงป้ออ้ายแม่ธรรมจินดาอีเน่อ เออ ยินดีเน่อ เจ้า เจริญ นายอุทิศ นายอุทิศ นางพิกุล จิตจิต เออ เออ เจริญปอนนะแม่เน่อ บ้านศรีละคร ที่มาแน่ เจ้า เจ้า เด้อ เจริญปอน เอาสายต่อไป เจริญปอน สาธุนมัสการเจ้า เสียงมันขาดๆ หายๆ นะเจ้า เออ แม่อยู่ตี้ไหน แม่น้อยยุพินอย่า เออ แม่น้อยกะ เออ บ่าเดี่ยวตี้วัดนี่ดีนะ ม่น้อย ตี้ฟังสายหินนี่มันหลุดๆ ขาดๆ นะเจ้า อ๋อ บ่ฮู้เน่อ เป๋นต๋ายเนี่ย บ่ฮู้เน่อแม่เน่อ เจ้า ก็เดี๋ยวก็หายไป ก็เดี๋ยวก็หลุดออกมาเองเจ้า อ๋อ อ๋อ แสดงว่าตี้มันหายไป เดี๋ยวได้ดีแล้วแม่เนาะ ชัดเจนก่อ มันชัดเจนดี แต่มันก็หายไปเป๋นกำ สมมุติว่าเฮาอู้เนี่ย สมมุติว่า นางแก้วเนี่ยมันก็หายไป เนี่ยมันก็หด เออ บัดนี้ตี้วัดก็ดับไปแล้วบ่ฮะ เจ้า ยินดีนะแม่เน่อ เจ้า เจ้า เจริญปอน เจริญ เจ้า เจริญปอน เจ้า ได้จ้ะเจ้า ท่านพระครู ว่าจะได้เสียงหายก่อ เออ บ่หายเจ้า อ๋อ บ่ ชัดเจนก็ดีเหรอ อ๋อ แม่ศรี ชัดเจนดีเจ้า เฮ้ย แก่ยิ่งแพ้น้อยจะได้จัดต่อไปกะ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า พระคุณเจ้า แม่จันทร์ศรีก้าเนี่ย เจ้า เสียงเป๋นยังไงแม่จันทร์ศรี เออ มันสะดุดเป๋นกำเป๋นกำนะ มันเป๋นไงเจ้า เออ เป๋น หื้อเป๋นแต่เน็ตนะแม่เนาะ อ๋อ อดฟังนะแม่เน่อ จะบ่ไล่หนีกั๋นเน่อ เจ้า อ๋อ ยินดี เจ้า พอฟังได้ ปุ้นฟังมาแล้ว อ๋อ เจริญปอน ไหว้สาเจ้า เอ้า อันนี้บนดอย แม่เน่อ แม่บัวเขียว แม่บัวเขียวเป๋นจะไดพ่อง นะ เป๋นจะไดพ่อง สบายดี เอ้ย เสียงดี เสียงขาดๆ หายๆ เกินๆ ก่อ เออ เสียงบ่ค่อยชัดเจนเนาะแม่เนาะ ชัดเจนเจ้า อ๋อ ดีเน่อแม่เน่อ อดฟังเน่อแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านห้อง ละปูนเน่อ เออ เป๋นจะได ฟังอยู่เน่อ ชัดเจนดีเจ้า โอ้ อี้ก็ชัดเจนเนาะ ไปเป๋นตี้ เป๋นตี้นะแม่เนาะ เจ้า ชัดเจนดีเน่อ ขึ้น 98.75 นี่นะเจ้า ขอบคุณแม่เน่อ เจ้า กราบไหว้สาเน่อ ท่านพระครู เจริญปอน สายต่อไป เจ้า สาธุ สาธุ สายต่อไป เจริญปอน ครับ ละปูนนะ เจ้า อุโมงค์ลำปูน อุโมงค์ลำปูน ว่าจะไดวันนี้ปี้น้องอุโมงค์ อ๋อ หื้อกำลังใจ๋ต้านเน่อ เออ เสียงขาดไว้แม่ ชัด เจ้า ชัดดีเจ้า ชัดเจนดี ยินดีเน่อ แม่ฟัง เจ้า มาติดเน่อ อาตมามาติดนะ อ๋อ หน้าตาปกครองสะดุ้งตื่นเปิดฟังเนาะ เออ แล้วฟังต่อเน่อ ธรรม เตศน์ธรรม มืองนะแม่เน่อ เจ้า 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 เจริญปอน เจริญปอน สาธุ เจ้า เจริญปอน เอ้ย อยู่ตี้ไหน บ่อน้ำประเสริฐ บ้านนาแดงนาน้อยนะ โอ้ นั่น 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 นั่นเนาะ ครับ ครับ นั่นเนาะ ครับ ตั้งแต่สวดมนต์ไหว้พระนับ นับ เออ ครับ เออ ดี ดีนะป้อหนานเนาะ ก็เป๋นสิริมงคลดีเนาะ วันนี้ก็เป๋นวันวิสาขบูชา เออ ดีละเน่อ ครับ เจริญปอน ครับ แม่ ก๋ำลังใจ๋ครับ ฟัง เจริญ ดีครับ ขอบคุณ สายต่อไป เจริญปอน ไหว้สาเจ้า แม่หยัง แม่วิเชียร บ้านยางปวนเจ้า แม่วิเชียร เจ้า บ้านยางปวน ยางปวนนี่อยู่ไหนแม่ อยู่ เนี่ยกะหางดงอะ อ๋อ หางดง เนี่ย พวกตี้แบบ ป้อสิทธิ์ตี้มันโทรหาต้านอาจ๋ารย์ เมื่อก่อนมันต๋ายไปละ โอ้ ป้อสิทธิ์นั่นน่ะ เจ้า มันต๋ายเมื่อวันตี้ 7 มีนากะหา โอ้ ก็ยังบ่เอิ้นมาแน่ เอารถไปจนหมา อ๋อ อีดูบ่ได้ น่ากะว่าป้อสิทธิ์มันหายไป แม่ ป้อสิทธิ์อะมัน โอ้ อีดูแต๊อีดูอะ รถไปจนหมา ต๋ายของตี้เลยอะ โอ้ ผาบ่เอิ้นมาสักกำ ถ้าเอิ้นมาก็จะไปนั่นแหละ เนี่ย แม่ก็เอิ้นไปแล้ว เพราะว่ามันบ่ติด มันคนโทรนัก อ๋อ เออ ขอแสดงความเสียใจ๋กับลูกกับหลานเปิ้นเต๋อเนาะ เจ้า เจ้า ยินดีแม่อุ๊ยเน่อ เจ้า ได้ เตียนป๋ายแล้วเจ้า โอ้ เจ้าก็ เจ้าก็ฟังต้านอาจ๋ารย์ กู้ติ๊ดกู้ติ๊ดนะ ตวยมันน่ะ เออ แล้วอยู่ใก้กั๋นก้าแม่ อยู่คนละวัดเจ้า มันอยู่ตาง อ๋อ มันออกวัด อ๋อ แม่อยู่ตางวันตกวัดเจ้า อ๋อ แม่วิเชียรเน่อ มีหยังก็เอิ้นมาเน่อแม่เน่อ เจ้า เจ้า เออ เนี่ย เจ้าว่าหัง ว่าอู้กับตึงมันน่ะ นะ ติดฮอดโรคโควิด หาย เฮาป้าก็ไปตานหน่อยอะ มันก็ เออ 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 ขอมันหายก่อน ขอมันซ่างไปก่อน อย่างไรอะ เออ ยินดีนะ นี่แม่เน่อ เจ้า เจ้า ฟังทุกอาทิตย์อะ เออ ยินดีแม่เนาะ แม่วิเชียรเน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน ได้จะเต๊ดธรรมแล้วเน่อ อั้น เสียงศูนย์ว่าจะได้ ว่าจะได้ ครับ กราบนมัสการครับ อยู่ตี้ไหน ถวายนะ ขอถวายอันกำลังใจนะครับ อันฟังอยู่นะครับ อัน ขอกราบนมัสการลาตี้นะครับ ครับ อยู่ตี้ไหนหมู่ฮู้ได้ ถวายกำลังใจครับ ผมเณรครับ อยู่ตี้บ้านทาลำปูนครับ บ้านทาลำปูน ครับผม ผม เออ ยินดีเน่อ เณรเน่อ ครับ กราบนมัสการครับ ครับ โอ้ เณรเปิ้นก็ฟังอะ เจริญปอน สายต่อไป เณรบ้านท่าละปูน เออ ศรัทธาญาติโยมเนาะ อ้าว ต่อไปอาตมาภาพจะเตศน์ธรรมแล้วเน่อ เจริญปอน ว่าได้อยู่ตี้ไหน มันบ่ โทรบ่ติดอะเจ้า เออ เออ อันนี้ใผเนี่ย แม่แดง เออ แม่แดง หมื่นแล้วเนาะ แม่แดง แม่แดง อาตมาเตศน์ธรรมแล้วนะแม่แดงเน่อ เจ้า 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 เออ ยินดีเน่อตี้แม่แดงโทรมาสายสุดท้ายเน่อ เออ เอ้า เอาเสียงหายมาหั่น สุมาเน่อ ศรัทธาโทรศัพท์เป๋น อัน ตังวิทยุก็เป๋นอาจ๋ารย์เนาะ เอ้า อาตมาภาพก็จะเตศน์ธรรมแล้วเน่อ ศรัทธา 5 โมงป๋ายนะเน่อ เดี๋ยวก่อนเน่อ อาตมาภาพปิดตรงนี้ก่อน 5 โมงป๋ายนะ ศรัทธาญาติโยม เดี๋ยวก็โทรไปหาเปิ้น ศรัทธาญาติโยมเน่อ ต่อไปอาตมาภาพก็จะได้เตศน์น้ำเตศน์ธรรมแล้วเน่อ ศรัทธาญาติโยมเน่อ เตศน์น้ำเตศน์ธรรมแล้วเน่อ ก็ขอขอบพระคุณอนุโมทนากับเจ้าของสถานีวิทยุเน่อ ต้อนฮับตัง ตั้งแต่เวลาตี 5 นี้เป๋นต้นไป ก็หมายมีสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง จังหวัดเชียงใหม่ และสถานีวิทยุมวลเสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน FM 103.75 และสถานีวิทยุมวลเสียงธรรมจากวัดจันทร์ เออ วิชา FM 103.50 อำเภอกัลยาณิวัฒน์ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีวิทยุเสียง สายเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.7 75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า และสถานีวิทยุดินแดนถิ่นล้านนา FM 103.5 50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนาการศึกษา วัฒนธรรมวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ 104. 50 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กพ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ FM 99.50 ฮับตั้งแต่เวลาตี 3 เป๋นต้นมา และสถาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพจักได้เตสน์น้ำ เตสน์ธรรมแล้วเน่อ ศรัทธาญาติโยม จื้อว่ามหา มูลนิพพานสูตรนะ ศรัทธาญาติโยม โดยมีเจ้าภาพก็คือป้อสมศักดิ์ แม่เพ็ญ พร้อมด้วยเพื่อนๆ ทุกๆ ท่านทุกคนตี้แม่เพ็ญได้เอิ้นได้ประกาศตะกี้เนาะ เอาละเน่อ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม ณ บัดนี้เน่อ นะโม สะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จายัง วะรัง จะยะ เสฏฐัง สัพพะปุชฌันติ ธัมมามุตตะเต อิทัง กัมพะระวัตโต อุปะนิสสะยะ ยานิทาระเม วิหะรันโต อะรัมภะคะเตสิ สัตถา สัพพัญญู ปะปุต ตะเจ้า เมื่อเข้าไปสู่นิพพานยังสถิตสำราญอยู่ในแก้วโกศนิโคท ตะรัมภะก็ปรารภเศรษฐีสองคนผัวเมียอันต๋ายไปเป๋นเปรต เป๋นผี เป๋นเหตุแห่งธรรมะ เตสนาพระต๋นแก้วก็นำมายัง มหามุลนิ มหามุลนิพพานสูตรดวงนี้ อันจะอาจ๋ารย์ อากล่าวจีกฎหมาย เป๋นต้นว่า ยะยะปะตัง ดังนี้เป๋นต้น ยังมีในกาละครั้งนึ่ง พระพุทธเจ้าเตสนายังอนุปุพพิกถา ปะตัง ดังนี้เป๋นได้ 80,000 ตระกูล อันว่าพญาสิทธัตถะนา พระพญา สิทธัตถะนานัง ปัจจโคตะ มีปืนประธานก็เสด็จออกจากเวียงไปเปื้อจักไหว้พระพุทธเจ้าในวันอุปถ อุโปสถศีลเดือนเป็งก็ มีแล พุทธเจ้าจึงกล่าวกั๋นว่า ภิกขเว ภิกขเว ดูราภิกขุตังหลาย จุ่งตั้งโสตาประสาทหู ดาฟังยังธรรมเตสนามหามุลนิพพานสูตรนี้โต อันว่าปุคคละ ได้ใค่เถิงสุขสามประก๋าน มีนิพพาน เป๋นตี้สุดแต๊ๆ ก็จุ่งว่าปากั๋นฮักษายังตะวันตังสามหื้อได้เต๊อะ ก๋ายาตะวัน คือตี๋นมือเวนนา จากก๋านฆ่าสัตว์และลักของต้านและฮักษาตี๋น อย่าเตียวไปสู่อันเป๋นบาป และเป๋นโต้ษ วจีตะวัน คือฮักษาวาจากำปากแห่งต๋นหื้อได้ดี มโนตะวัน หื้อต้านตังหลายฮักษาจิตใจ๋แห่งต๋น อย่ามีใจ๋เววนเข้าสู่ตางบาปนั้นเต๊อะ กันว่าฮักษาตะวันตังเก้าได้ดังอั้น ก็จักไปรอดนิพพาน กันฮักษาบ่ได้ก็จักเถิงตุ๊กข์ในอบายตังสี่ มีนรกเป๋นต้น บ่จัดแลนาประก๋านเนิง แม้นว่า ฮักษาตะวันตังสามบ่ได้ แม้นว่าหื้อตานข้าวของเงินคำอันก่อเถิงอัตตานิกพรหมก็อาปาละ อานิสงส์บ่ได้ เหตุว่าฮักษาตะวันตังสาม ได้เต้ากระตำบาปอยู่ตึงวันตึงวันนั้น แลนา แม้นว่าได้ ตึงวันตึงวันนั้นแลนา แม้นว่าได้ไปลักของต้านประมาณเงินสิกนึ่งก็ ก็ดี ก็จักได้เสวยผละวิบากเสมอดังกั๋น กล่าวสิโนเร นั้นแหละนา เหตุว่าบาปอย่างนั้นมากึ๊ดและมาบังเสีย จึงได้ไปเสวยผละวิบากกรรมเวรเสี้ยงซ้ำเสียก่อน ก่อน จึงได้ไปเสวยบุญไปหลังแลนา ประก๋านนึ่ง กามาสุเม สาจารา ก๋านเล่นจู๊จากผัวเมียต้าน ก็จักได้ไปเสวยวิบากในอบายตังสี่มี นรกเป๋นต้น ตี้นั้นพระพุทธเจ้าจักเตส สนายังพระ วิบากกรรมเวรหื้อแจ้ง จึงได้กล่าวเป๋นคาถา ว่า อตีเต คเณ วิปัสสิ สัมมาสัมพุทธเจ้า ทิปปาทิกัต เตสุ สัมมาทิโย ปะหุตะตะนัง ปะวิธิสุตติกิลา ได้ยินมาในกาละนั้น พระพุทธเจ้าต๋นจื้อว่าวิปัสสี ได้เกิดมาเป๋นกู้ แก่โลก วันนั้นพระก็อาศัยซึ่งเมืองปันธุนิกร หื้อเป๋นตี้โคจรเอาข้าวบิณฑบาตแลนา กับโดยสาวก ได้แสนต๋นก็มีแด่ ยังมีวันอัน อันนึ่งจื้อว่าโภชนากาม ว่าอั้น ส่วนบ้านอัน โพธิมีเศรษฐีสองคน ผัวเมียได้สะใสมาสู่